가깝지 않아요? 즐거움을 만끽하고 오신 걸로 알겠습니다. 가깝지 않아요? 오늘도 그 주의가 한 달 지내서 오늘 또 모르게 되어서 대단히 고맙고 고맙습니다. 항상 건강한 곳으로 매월 한 달에 만난 곳이 우리의 기쁨입니다. 참 즐거운 일이라고 생각하고 있습니다. 평소에 할 말이 굉장히 많습니다. 준비도 많이 했습니다. 근데 여기 와서 이런 날 저런 날 하고 싶은 말이 굉장히 많았는데 아무 말도 못하고 비난 제가 보나지자들은 아닌지만 빙그레 혹도 말겠습니다. 그저 건강한 곳으로 한 분 한 분 나오셔서 즐거운 낭목회에 감사하겠습니다. 네 감사합니다. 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 고맙습니다. 고맙습니다. 고맙습니다.